มื้อนี้อาตมาได้โพสต์ประมาณว่า คันเป็นไปได้นี่ อยากสิไล่ซุมขวางโลกนี่ ออกจากประเทศไทยให้เบิด แล้วก็มอบพื้นที่ 30,000 ตารางกิโลเมตรให้เขาปกครอง อยากสิฮู้จักว่ามันเป็นจั่งใด คืออาตมาโพสต์นี่ก็คือ สมมุติซื่อๆ บ่มีอิหยังดอก แล้วก็มีคำถามจากโยมผู้หนึ่ง เพิ่นถามว่า ซุมขวางโลกนี่มันหมายถึงพวกคิดต่าง พวกเห็นต่างแม่นบ่ อาตมาก็เลยตอบว่า คล้ายๆ ซุมขวางโลกก็คือ เป็นพวกที่บ่ยอมเสียงส่วนมาก สิเอาแต่ความคิดเจ้าของเป็นใหญ่ แม่นเบิดบ้านเบิดเมือง กูก็บ่ยอม มันต้องเป็นเสียงของกู ประมาณนี้นะ นี่ล่ะเขาจั่งเอิ้นว่าคนขวางโลก คนพวกหมู่นี้เนี่ยเฮ็ดให้ประเทศไทยบ่เจริญ เขาก็เลยเอิ้นว่าคนขวางโลก ขวางความเจริญ ขวางความศรีวิไล เข้าใจแล้วเนาะโยม ก็ขอเจริญพร